ผู้หญิงที่บ่เคยประสบความสำเร็จเรื่องความฮัก แต่งงาน อยู่กับผัว มีลูกด้วยกันคนหนึ่ง คลอดลูกได้ประมาณ 1 ปี ผัวก็จากไปด้วยโรคประจำตัว ทีนี้ก็อยู่กับลูกเรื่อยมา เลี้ยงดูลูกตามลำพัง แต่ก็มีคบหาดูใจกับหนุ่มคนอื่นอยู่ตลอด บางคนมาคุยสักพักหนึ่ง อ่ะ มีเมีย คุยไปคุยมา ก็ถูกหลอกไปจ่อย หลายต่อหลายครั้ง ก็อยู่ดูแลเลี้ยงลูกตามลำพังมาเรื่อยๆ พอลูกเข้าสู่ช่วงวัยรุ่น แม่ก็อยากจะเริ่มต้นกับไผสักคนหนึ่ง ก็ยังพยายาม ยังมีความพยายามที่จะหาผู้ชายดีๆ สักคนหนึ่งเข้ามาในชีวิตตัวเอง คิดว่ามาเติมเต็มสิ่งที่มันขาดหาย พยายามคบหาดูใจกับผู้ชายมากหน้าหลายตา จนลูกเห็นแล้วก็รู้สึกสงสาร เพราะว่ามันหลายปีแล้ว ตั้งแต่พ่อจากไป ลูกก็เห็นว่า เท่าที่จำความได้ก็เห็นว่าแม่น่ะสิพาผู้ชายมาแบบบ่ซ้ำหน้า คบไปสักพักหนึ่งว่าเลิกละ คบมากี่เดือนก็ว่าไปบ่รอด ทีนี้ล่าสุดมาเจอผู้ชายคนที่ว่า โอ้ ถูกใจขนาด ตั้งแต่คบหาดูใจกับผู้ชายมานี่ก็หลายปี มีผู้ชายคนนี้รู้สึกว่าโอเค ก็เที่ยวมาบ้านบ่อย ลูกก็เห็นว่า เออ ผู้ชายคนเนี้ยรู้สึกว่าจะเป็นคนที่แม่ตามหามานานแหละ สำหรับลูกชายเนาะ แล้วก็พอผ่านไปสักพัก ก็เห็นแม่ซึมๆ เห็นแม่เศร้าๆ แต่ลูกก็บ่กล้าถามเนาะว่าแม่เป็นหยัง เป็นหยังคือดูเศร้า ดูบ่ร่าเริงคือแต่ก่อน แล้วพอรู้อีกทีหนึ่งก็ว่าถูกแฟนทิ้ง ถูกแฟนถิ่ม ทั้งๆ ที่ได้ยินแม่เว้าเนาะว่า เออ จะมีงานแต่ง จะมีคนแบบว่า เออ สมาชิกจะเพิ่ม เคยได้ยินแม่เว้าใส่หู ส่วนฝ่ายลูกชาย เพราะว่าการจะแต่งงานใหม่อีกทีหนึ่ง มันก็ต้องให้ลูกรับรู้ เพราะหยัง เพราะว่าเขาใหญ่แล้ว เขาโตเป็นหนุ่มแล้วจั่งซี้ ว่า เออ เขารับได้บ่ผู้ชายคนนี้ ในความคิดของแม่เนาะ สิเข้ากันได้บ่กับลูกชายตัวเองจั่งซี้ พอเขาเข้ามาอยู่ในบ้าน แต่ว่าพอวางแผนมาแล้ว มันบ่เป็นอย่างที่คิด ได้เลิกลากัน ต่างคนต่างไป สุดท้ายลูกชายเห็นแม่น่ะเสียใจอย่างหนัก คือเศร้ามากนะ สำหรับคนเนี่ย เศร้ามาก ด้วยความสงสารแม่เนาะ สงสารเห็นใจ ลูกนั่นก็เลยถามแม่ว่า เป็นจั่งใดแม่ ถ้าเกิดว่ามันบ่ไหว ก็พัก ก็หยุดซะ ลูกสงสาร เห็นแม่มาตั้งหลายปีแล้ว เห็นแม่เป็นแบบเนี้ย แบบร่าเริงบ่นานก็เศร้าหมองคือเก่าจั่งซี้ มันเป็นสิ่งที่แบบควรที่จะหยุดจะพอบ่จั่งซี้นะ ลูกพยายามพูดคุยกับแม่ เพราะว่าเขาโตแล้ว เขามีความคิดเป็นผู้ใหญ่จั่งซี้เนาะ ส่วนแม่ก็แบบว่า เออ อยากจะหาไผสักคนหนึ่ง พอคลายเหงา เป็นเพื่อนคิด เพราะว่าลูกก็โตแล้ว สักวันหนึ่งลูกก็ต้องมีครอบครัวเด้ ลูกก็ต้องไปใช้ชีวิตเป็นของตัวเองจั่งซี้ แม่ก็อยากมีเพื่อนคุยอยู่ พอได้ดูแลกันในช่วงระยะเวลาตอนอายุมาก หมายถึงเหตุผลที่แม่พยายามอยู่ ณ ตอนนี้ ลูกก็เลยว่า เออ แม่บ่ต้องพยายามแล้ว ถ้าจะเจอคนดีมันเจอนานแล้ว เพราะเท่าที่ลูกจำความได้ แม่ก็อยู่แบบนี้เสียใจตลอด เอาจั่งซี้ซะ แม่ควรจะพัก จะหยุด เพราะว่ามันคงบ่มีวันนั้นแล้วล่ะ เพราะว่าหลายคนที่ผ่านเข้ามาเนี่ย ก็เฮ็ดให้แม่เสียใจทั้งนั้น ลูกจะอยู่นี่ล่ะ ลูกบ่ไปไส ลูกจะดูแลแม่เอง ลูกจะดูแลแม่เอง ลูกจะเติมเต็มในสิ่งที่แม่ขาดหายไป ซึ่งแม่ก็ได้ยินแล้วแบบ อู้ แบบดีใจหลาย ว่าลูกบ่ถิ่ม ลูกดีแฮงจั่งซี้นะ ก็เข้าใจในความรู้สึกแม่เนาะว่า เออ พอลูกแต่งงานไปมีครอบครัว ลูกก็สิมาอยู่นำ หาเลี้ยงดู หาสู่กันกินไปนั่นล่ะ ก็ดีใจว่า อุ้ย ลูกคือเว้าให้แบบ ให้ชื่นใจแท้จั่งซี้แหม เออ ในความรู้สึกแม่ก็แบบ จั่งใดอะ รู้สึกดี แล้วก็หน้าตาสดชื่นขึ้น บ่เศร้าบ่หมองจนเกินไปจั่งซี้ ทำใจได้ เอาง่ายๆ แล้วทีนี้แม่นั่นก็เลยเลิกคบกับผู้ชายคนใดก็ตามจั่งซี้ รู้สึกว่าเบาลงนั่นล่ะ เออ ส่วนลูกก็ดีใจ ดีใจว่าที่แม่เข้าใจอิหยังจั่งซี้เนาะ ที่ว่าเห็นว่าแม่เข้าใจ เห็นว่าแม่ดูมีความสุขขึ้น คือลูกก็ด้วยความเห็นใจจั่งซี้เนาะ ด้วยความเห็นใจในวัยหนุ่ม แล้วแม่น่ะเป็นคนที่แบบว่า จั่งใดอะ ชีวิตบ่เคยแบบว่าอยู่กับผู้ชายตลอดเวลา คือหมายถึงว่าบ่มีผัวเป็นตัวเป็นตนน่ะ แล้วความต้องการของคนมันก็ยังมีเนาะ ถึงอายุมากแล้วก็ตามเนาะ บางคนน่ะอาจจะหมดไฟ แต่บางคนก็ยังมีไฟอยู่ แล้วก็พอบ่ทำความรู้จักกับผู้ชายคนใดจั่งซี้ มันก็เหงาแม่นบ่ เพราะว่าเวลาผ่านไปนานมันก็เหงาจั่งซี้ ก็ลูกชายก็จะเห็นว่าแม่น่ะรู้สึกแบบคงจะเหงา คงจะหยังจั่งซี้ ด้วยความแบบว่าใกล้ชิดกัน ด้วยความใกล้ชิดกัน ด้วยความจั่งซี้เนาะ ลูกเนี่ยมีความคิดจั่งใดบ่ฮู้ ลูกจะพยายามบอกปลอบใจแม่ตลอดว่าลูกจะทดแทนสิ่งที่มันขาดหายไปเอง ลูกจะดูแลแม่เอง บ่อยากให้แม่เจ็บ หรือว่าบ่อยากให้แม่เสียใจอีกแล้ว ลูกจะบอกปลอบใจแม่ตลอด พอแม่ได้ยินคำนี้แล้วมันรู้สึกแบบ โอ้ย ใจฟู ชื่นใจ ดีใจแฮง แล้วทีนี้ด้วยความที่แบบว่า แม่ลูกอยู่ด้วยกันเสียส่วนมาก ความผูกพัน ความใกล้ชิด แล้วลูกน่ะ คือด้วยความคิดแบบว่า มีความคิดที่แปลกๆ จั่งซี้นะ สำหรับแม่ แม่มองเนาะว่า คือใกล้ชิด แล้วก็ในการสัมผัสใกล้เนื้อต้องตัว ถูกเนื้อต้องตัวจั่งซี้ คือระหว่างแม่กับลูกเนาะ มีความรู้สึกนะ แล้วลูกน่ะก็มีความรู้สึกแบบทางชู้สาว บ่แม่นว่าแค่ฮัก หรือว่าแค่เทิดทูนในคำว่าแม่ แต่ว่ามันฮักโดยเสน่หา อาจจะเป็นเพราะว่าอยากจะตัดปัญหา อยากจะเฮ็ดให้แม่น่ะมีความสุข อยากจะตอบแทนในสิ่งที่แบบว่าในแนวทางของเพิ่นหรือเปล่า แล้วความใกล้ชิด แล้วก็เผลอ พลั้งเผลอ แล้วก็มีอิหยังกันจั่งซี้กับแม่นี่ โดยการตัดสินใจความผิดพลาดในช่วงเวลาหนึ่ง ในความแบบต่างคนต่างมีไฟ เพราะว่าลูกก็เป็นช่วงวัยรุ่นแม่นบ่ มันก็ต้องมีไฟ มีความต้องการอยู่แล้ว แล้วก็บวกกับเขาตั้งใจอยากจะเฮ็ดให้คนที่เขาฮักมีความสุขจั่งซี้ โดยแก้ปัญหาอาจจะผิดในมุมมองของคนอื่น ในเรื่องศีลธรรมอย่างเงี้ย แต่เขาบ่สน แต่ลูกนั้นบ่สน ลูกว่าขอให้แม่มีความสุข แล้วตัวเองได้รู้สึกว่าเห็นรอยยิ้มแม่แล้วรู้สึกมีความสุขเช่นเดียวกัน ทีนี้ระหว่างแม่ลูกเนี่ยก็เป็นใจกันมาตลอด เป็นใจกันมาตลอดทั้งๆ ที่ฮู้นะว่ามันผิด ก็รู้แหละความผิด การที่ว่าเรื่องมันผิดๆ ถูกๆ เนี่ย ศีลธรรมเนี่ย เพราะว่าแม่ก็อายุบ่แม่นน้อยๆ แล้ว เป็นแม่คนแล้วเนี่ย ลูกก็เข้าสู่แบบวัยรุ่นแล้ว รู้ว่าอันใดควรบ่ควร ตัดสินใจเองได้ คิดเองได้แล้ว แต่ว่าก็ยังเฮ็ดในสิ่งที่มันผิดศีลธรรมอยู่ดี ระหว่างคนสองคน หนึ่งคือ อยู่แล้วมีความสุข อยู่แล้วรู้สึกว่าทุกอย่างน่ะ มันเติมเต็มในสิ่งที่โหยหา สำหรับคนเป็นแม่เด้ ก็มองเป็นแบบว่า คนก็มองว่า อ้าว แม่ลูกเป็นใจกันจั่งใด แม่ลูกคือเป็นแบบนี้ แต่ว่าก็บ่ได้แคร์สายตาของคนเนาะ ด้วยยุค ด้วยสมัย ในสิ่งแบบว่าสังคม คือสมัยนี้คนจะคิดว่าอยู่จั่งใดก็ได้ให้โดยมีความสุข อยู่จั่งใดก็ได้อย่าเฮ็ดให้คนอื่นเดือดร้อน คือระหว่างตัวเองรับได้ แล้วคนรอบข้างอยู่แล้วมีความสุข แค่นั้นจบ ก็เลยอยู่ไป อยู่ไปแบบว่าใช้ชีวิตแบบว่าด้วยความเต็มใจทั้งสองฝ่าย จะเป็นแม่ก็ได้ เป็นอิหยังก็ได้ที่มันเกิดจากความฮัก แล้วก็เป็นการดูแลเอาใจใส่กันเป็นอย่างดี ระหว่างคนสองคนนะ ระหว่างแม่กับลูกเนี่ย ก็อยู่กันแบบนั้นอยู่ ส่วนลูกชายนี่ก็บ่ไปเอาผู้หญิง บ่ไปเอาผู้หญิง บ่ไปคบไผ บ่สนใจไผ ก็คือใช้เวลาทั้งหมดอยู่กับแม่ ดูแล ทำงานหาเลี้ยงแม่ แล้วก็ดูแลแม่ มีทั้งความฮักแบบเทิดทูนบูชา แล้วก็ความใคร่ร่วมด้วย ก็เลยเป็นลักษณะแบบเต็มอกเต็มใจ จั่งใดอะ เขาเรียกว่าพร้อมใจกันเนาะ พร้อมใจกันในสิ่งที่เป็นอยู่ บ่แม่นว่าคนใดคนหนึ่งฝืนใจ คนใดคนหนึ่งแบบว่าหลงผิด แต่ว่าเป็นการเต็มใจแล้วก็ยินยอม แล้วเพิ่นก็อยู่กันอย่างมีความสุข แปลกมากในเรื่องนี้ แต่ด้วยสังคม สำหรับปูเนาะ ปูมีความเชื่อว่ายังมีอีกหลายคนที่อยู่ในโลกสีเทา ความมืด สำหรับเรื่องภายในครอบครัว มันก็ยากที่จะเฮ็ดให้คนฮู้คนเห็นได้ แต่คนก็จะมองว่า ลูกเนี่ยบ่มีผู้หญิงคนใด บ่คบไผ ฮักแต่แม่ เลี้ยงดูแม่ อยากจะตอบแทนบุญคุณ ซึ่งความเป็นจริงมันก็อาจจะมีความแบบว่า อาจจะลึกซึ้งมากกว่านั้น ซึ่งที่คนบ่ฮู้จั่งซี้เนาะ แต่ถ้าจะมองด้วยว่าการเป็นอยู่ การดูแลดีทุกอย่างอะ ก็มีความสุข จากที่เคยตรอมตมเศร้าหมอง ผู้เป็นแม่นะ หน้าตาแจ่มใส มีแต่ความสุข มีแต่รอยยิ้ม ในบ้านคือมันแบบ มันเป็นบ้าน เป็นสิ่งที่ดีที่สุด เป็นโลกใบที่ดีที่สุด ที่สวยงามที่สุดสำหรับแม่ และลูกก็มีความสุข เห็นว่าแม่มีความสุขแบบเนี้ย อยู่แล้วบ่ต้องคลอน้ำตา เพราะว่าเห็นมาหลาย เจอมาเยอะจั่งซี้เนาะ ลูกก็เลยเต็มใจ เต็มใจอยากสิเฮ็ดให้แม่มีความสุขที่สุด ก็เลยเปิดใจอยู่กัน เรื่องนี้เป็นลักษณะแม่ลูกเต็มใจ หรือว่าพร้อมใจกันที่จะเฮ็ดสิ่งที่มันบ่ถูกต้อง ที่อยู่แบบผิดศีลธรรม แต่ว่าจั่งใดก็ซ่าง ขอให้ครอบครัวตัวเองมีความสุข ขอให้คนสองคนกับคนที่เฮาฮักเนี่ย อยู่กันได้ แล้วก็มีความสุข ยิ้มได้ตลอด ยิ้มได้ทุกเวลา แค่นี้พอแล้ว บ่ต้องขอหยังหลาย บ่ต้องการหยัง ผู้ได้อ่านเรื่องนี้เนาะ ผู้ก็รู้สึกว่า มันก็ยังมีจริง เกินความคาดหมาย แล้วก็บ่มีหยังที่เป็นไปบ่ได้นะ ผู้ได้อ่านเรื่องนี้ แต่ว่าผู้ก็อ่านแล้ว ทบทวนแล้ว ก็เลยเอามาทำเป็นคลิป แล้วก็นำเสนอให้เอฟซีได้ฟังกันนะคะ เอฟซีได้ฟังแล้วมีความคิดเห็นจั่งใดนะคะ ในตัวละครเรื่องนี้ก็คอมเมนต์มาพูดคุยกันได้นะคะ ขอบคุณทุกการรับชมเนาะ บางเรื่องที่เอฟซีได้เสนอมา บางทีผู้ก็ได้คัดออกนะคะ บางทีก็ได้คัดออก บางครั้งเฮาก็อยากนำเสนออยู่ แต่ว่ามันแบบว่าเรื่องราวมันบ่ค่อยนั่นปานใด ผู้ก็บ่อยากเอามานำเสนอเนาะนะคะ การที่เล่าหรือสร้างสรรค์คลิปแบบนี้ขึ้นมา บ่ได้มีจุดประสงค์เฮ็ดให้คนผิดศีลธรรม หรือว่าเฮ็ดในสิ่งที่บ่ถูกต้อง บ่ได้สนับสนุนเด้ค่ะ คือสิ่งที่ถูกต้อง ศีลธรรมเนี่ยมันอยู่ในใจของทุกคนอยู่แล้ว เฮาเลือกได้ คิดได้เองนะคะ บ่จำเป็นจะต้อง มันบ่เกี่ยวกับคนอื่นนะคะ ว่าสิสร้างสรรค์หรือเฮ็ดคลิปแบบใดในทางใดเนาะ เฮ็ดมาเพื่อให้ทุกคนได้ฟังได้ชมกันเพื่อความบันเทิงนะคะ เนาะ เพื่อความบันเทิง แต่ก็ผู้ก็คัดนะคะ แต่ละเรื่องที่เอฟซีเพิ่นอยากจะเอามาให้ผู้นำมาสร้างสรรค์ หรือว่าเล่าต่อนะคะ ก็ต้องขออภัยเนาะ ในบางเรื่องที่ผู้ได้คัดออก ผู้บ่เอามาเฮ็ดจั่งซี้ ก็ถ้าเกิดมีเรื่องใหม่ที่น่าสนใจก็สามารถเอามาแชร์ได้นะคะ แชร์ได้เนาะทุกคนเนาะ ขอบคุณทุกการรับชมนะคะ ขอบคุณกำลังใจที่ให้กันเสมอ เจอกันคลิปหน้าค่ะ ดูว่าผู้จะมีเรื่องเล่าหยังดีๆ น่าสนใจ น่ารับชม น่าติดตาม เอามานำเสนอเอฟซีอีกนะคะ อ้อ อย่าลืมนะคะ ถ้าเกิดว่าอยากจะคุยกันแบบสดๆ นะคะ เสาร์อาทิตย์ เสาร์อาทิตย์เนาะ ถ้าสำหรับคนที่ฟังคลิปจบก็สิได้เห็นข้อความนะคะ ท้ายคลิปนี้เนาะ สำหรับคนที่ฟังบ่จบก็อาจจะบ่เห็น สามารถมาพูดคุยกันสดๆ ได้ตอน 1 ทุ่มนะคะทุกคน เจอกันคลิปหน้าพี่น้องจ๋า ขอบคุณทุกการรับชมนะคะ สวัสดีค่ะ